이제는 뒷타일을 갈아야 돼요. WD를 뿌려놓는 것은 혹시나 고도가 잘 안 풀릴 걸 대비해서. 그래도 안 부러졌다. 이렇게 부식이 돼서 부러진다고. WD를 주입을 시켰는데도 불구하고 부러졌어. 그러면 다음은 바이스 브라이어가 필요해요. 저걸 풀러야 되니까. 그러면 바이스 브라이어로 이빨이 먹었기 때문에 바이스 브라이어로 아주 타이트하게 잡고 부러지든지 말든지. 안 되네. 그러면 그라인더로 갈아내. 갈아내고, 그 다음은 임팩으로 조사해야 돼요. 임팩으로 조사해야지. 머플러를 먼저 빼고, 근데 빼기 전에 요거를 풀어놔야 돼. 끝에가 살짝 깨져서. 됐어. 이거는 뒤 후렌다를 잡아주는 거기 때문에 뭐 그렇게 경고하지 않아도 상관은 없으니까 해놓고, 다음은 아래 거를 풀어줘야지. 뭐야? 어휴, 이건 볼트가 없어. 볼트가 없네. 볼트가 없어. 아니구나. 이게 여기 걸려치는 게 하나 있는 건데 다 꼽혔나 보네. 다 꼽혔나 봐. 두 개만 가지고 조여준 거야. 됐고, 그 다음은 이거를 풀어주고, 또 여기를 풀어주고, 요걸 잡아줘서 벌려야 되니까 타이어를 맞게끔 해야 되고, 그 다음엔 12mm로 패드를 보자고. 패드는 이 정도면 아주 양호해. 이번에 안 하셔도 되고, 그리고 쇼바를 풀어주고, 그래서 이렇게 벌려주고 하고. 그러면 다음은 이건데 22mm. 오토바이 종류가 많으니까 헷갈려요. 또 똑같이 바람을 빼주고,
오늘은 기분이 좋은 날이요. 왜냐? 지금 올해가 2021년 4월 첫째 주가 지나갔는데 요즘은 코인 시장이 대세인데 나는 새가슴이라 조심해서 한다고 조금 코인을 했는데 그래도 오늘 근래 며칠 동안 하루 100만원씩 인출을 했어요. 그러면 오토바이 빵꾸 떼어서 열심히 빵꾸 떼어가지고 하루에 진짜 뭐 15만원, 20만원, 많게는 30만원 정도 버는데 쎄 빠져요. 이들 월날이면. 이제 코인은 100만원씩 인출을 하고 있으니까 너무 기분이 좋아요. 그리고 내가 더 잘 먹고 잘 살려면 이 영상을 보고 꼭 구독, 좋아요를 눌러서 새로운 영상들도 그때그때마다 확인을 하고 엔진부터 시작해서 많은 영상이 올라와 있으니까 오토바이 입문하는 사람들 자주 애용을 했으면 좋겠다라는 거. 이놈의 콤프레셔가 너무 시끄러워서 뭐 물론 돈 있는 거로 사도 되는데 될 수 있으면 우리 여러분들께서 구독, 좋아요를 많이 눌러주고 많이 애용을 해주면 그 돈으로 사면 내가 좋겠지? 하여튼 그지 않아도 콤프레셔는 바꿔야 돼. 아, 이거 영상을 찍으면서 너무 시끄러워서 작업하는데 좀 애로사항이 있어요. 가게도 좀 요번에 튜닝을 좀 해야 되는데 요번에 자빠져가지고 다리가 아직 부실해가지고 내가 요즘 가게도 지금 업그레이드를 못 시키고 있어요. 빨리 완치가 되면 좀 더 좋은 환경에서 영상을 만들도록 하겠어요. 타야를 갈고 끼우고 누구야? 외국 친구들이 하나도 없는데 이건 가짜야. 뭐야? 미친. 내가 아는 사람 중에 외국 사람이 나한테 전화할 일이 없어. 똑같이 타이어 방향이 화살 표시가 이렇게 앞으로 가게끔 확인이 되고 디스크판이 이쪽으로 들어가니까 이렇게 끼워주면 되는 거야. 꼭 제 차 확인 완벽한지 확인을 꼭 제 차 확인을 해줘야 돼요. 돌뚝 했다가 다시 빼서 끼우냐고 개고생하는 수가 있으니까 나는 잘했으니까 일단 개고생은 피했고. 아이다 진짜 씨. 아니 오늘 왜 국제전화 아니고 하지 누굴까요? 형. 밥 먹었어? 네. 아니 일하고 있지. 영상 찍고 있지. 지금 빨리라도 40분 넘어. 그 정도면 돼. 제가 맞춰볼게. 빨리 와. 형이 사지? 어? 형이 밥 사야지. 아니 너 어저께 그렇게 벌었잖냐. 지금도 또 컵라면 버는데 너무 형, 버는 거는 딴 데 쓸 때가 있지. 형은 벌었다고 내가 이거 밥 먹는 데만 쓰나? 딴 데 써야 되니까 돈이 부족하지. 나빠요. 사장님 나빠요. 형,
나는 나쁜 게 아니라 벌어서 나는 좀 편하게 살 뿐이야. 알았지? 나는 벌어서 편하게 아니라 형은 나보다 잘 벌잖아. 아주 나빠요. 나는 쎄 빠지기 일해가지고 하루에 100만 원뿐이 못 벌어요. 아이고 그래서 씨 그거 벌고 이거 벌고 저거 벌고 저거 벌고 야이 형, 누굴 빚쟁이인데 이 알았어. 와 오고서 그 다음에 얘기해. 아 요거 돌려 알았어. 자 알았어요. 응, 그래요. 자, 수고. 그 다음에 일을 하기 위해서 자세를 좀 갖추고 아차. 뭐든지 일을 할 적에는 한 가지 일을 하면 마무리를 확실하게 해줘야 돼. 뭐 얘기하고 잠깐 다른 일 하다가 깜빡하면 들조해져 있거나 그러면 나는 괜찮지만 손님이 때로는 저 세상을 갈 수도 있는 위험한 상황이 생길 수도 있기 때문에 신경을 잘 써서 자기가 시작한 일은 마무리를 져놓고 다른 일을 해야 된다는 거. 경험이 아마 센터 하시는 분들이라고 하면 경험이 많이 있을 거라는 생각이 들어요. 나는 항시 일을 하다 보면 이거는 뭐 수동으로 할 수 없는 상황이라 임팩으로 했는데 그 외적인 부분들은 항시 수동 작업을 많이 하지. 좋아하는 편이지. 쉽게 얘기하면 이게 어떻게 보면 굉장히 안전하게 하는 거라고 생각이 들어요. 일단은 영상을 찍고 나서는 내가 원래 굉장히 게으른 사람인데 영상을 찍을 때만큼은 좀 열심히 하는 스타일이지 내가. 왜? 이 촬영하는 이 형님께서 뺑이를 칠 수 있으니까 몸도 안 좋아가지고 그런데 건강을 생각해서 하는 거니까 내가 좀 쎄 빠져도 어쩔 수 없어. 뭐든지 볼트를 조일 적에는 한 번에 조이는 게 아니라 살짝 걸어주고 마무리를 줘야 되는 거야. 한쪽 꽉 조여져서 야마 이게 반대쪽 조이는 게 자리가 안 나오면 야마가 빠가가 날 수도 있고, 그러니까 그런 부분을 방지하기 위해서 이렇게 한다. 수작업을 많이 애용한다 라고 생각하면 돼요. 사장님 수고 많았습니다. 이제 머플러를 해야 되는데 이게 애로사항이 생겼어. 이건 내가 그건 나중에 해야 돼. 수고 많아 사장님. 지금 보드가 한 개 빼고 두 개가 부러졌어요. 이걸 어떻게든지 풀어야 돼.
이걸 탭을 만들어 가지고 빼는데 고생이 되게 만드냐고. 녹이 났으면 그냥 불겨뜨리고 다른 거로 끼우면 끝나게끔 만들면 좋은데 말이야. 이게 우리 작업하는 사람들은 신경을 안 썼다는 얘기야. 그런데 초성 거보다는 대리인께 수리하기가 편해요. 렛츠고. 방문하네 씨. 손으로 살짝 걸어놔 줘야 돼. 걸어놔 주지 않으면 조이다가 야마가 먹는 수가 있어요. 그래서 잘 보시다시피 하나 또 보여줘야지. 보드를 걸을 찌개는 볼트를 걸을 찌개는 이렇게 부드럽게 조여서 어설프게 살짝 이게 제자리에 잘 마무리됐다라는 얘기 됐고, 다음은 똑같이 여기가 뒷브레이크를 잡았다 놨다 아주 잘 됐어요. 자, 마무리.